안녕하세요. 오늘 소개해드릴 책은 헤르만 헤세의 밤의 사색이라는 책입니다. 헤르만 헤세는 불면증이 있었던 것 같습니다. 잠 못 이루는 밤, 많은 사색과 생각을 하며 이 산문집을 써내려간 것 같은데요. 그는 잠 못 이루는 그 시간을 나쁘게만 보지 않고 오히려 예전의 많은 것들을 반성하고 떠올리며 사색하는 소중한 시간으로 생각하기도 했습니다. 그래서 그는 오히려 이런 잠 못 이루는 밤을 경험하지 못한 사람은 사랑할 수 없을 것 같다고도 표현을 하고 있습니다. 그리고 헤르만 헤세에게는 예전에 무척 사랑했으나 이루어지지 않은 한 여인이 있었던 것 같은데요. 잠 못 이루는 밤마다 그 여인이 떠올랐던 것 같습니다. 그 여인을 불면증 여신이라고 부르면서 그녀의 이름을 마리아라고 칭하고 있습니다. 이 사색의 내용을 들으면서 마리아라고 부르는 그 불면증 여신의 이야기에 귀를 기울여 보시는 것도 좋을 것 같습니다. 그리고 헤르만 헤세처럼 늦은 밤 잠 못 이루고 침대에 누워 뒤척이고 있을 다른 사람들을 떠올리면서 그들의 마음을 이해하고 비록 멀리 떨어져 있더라도 서로의 고통과 희망을 이야기할 수 있을 것이라고 이야기하고 있습니다. 헤르만 헤세는 매일 밤 잠 못 이루는 그대들을 생각하고 같은 고통을 겪는 그대들에게 인사를 하고 싶다고 표현하였습니다. 지금 이 밤 잠 못 이루는 분들이 있다면 헤르만 헤세의 글을 들으면서 위로를 얻을 수 있었으면 좋겠습니다. 그럼 시작하겠습니다. 헤르만 헤세 밤의 사색 배명자 옮김 반니 편엠. 우리는 강해지기 위해 불필요한 노력을 하곤 한다. 하지만 때때로 일이 흘러가는 대로 놓아두는 편이 좋을 때도 있다. 헤르만 헤세. 당신은 정말 행복한가? 어느 날 문득 내 마음속에 한 가지 질문이 비눗방울처럼 살포시 떠올랐다. 나는 정말 행복한가? 그럼 행복하지. 하지만 잠깐만. 아니, 솔직히 그다지 행복하지 않은 것 같아. 아니, 어떻게 보면 그런 것도 같고 곰곰이 생각해 봐야겠다. 나는 곰곰이 생각했고 행복에 대해서는 논하는 게 아니라는 생각이 들었다. 행복은 아무것도 아니다. 그저 단 한 단어일 뿐이며 아무 의미도 없다. 그것은 다른 것에 좌우된다. 곰곰이 생각하는 과정에서 지문이 바뀌었다. 지금까지 살면서 가장 즐거웠던 날, 가장 충만했던 순간이 언제였지? 가장 즐거웠던 날, 웃음이 절로 난다. 순수하고 좋은 순간, 고귀한 순간들이 차곡차곡 기록되어 있는 내 기억 속에 10개, 100개, 아니 그보다 훨씬 더 많은 즐거웠던 날들이 있고 각 날은 저마다 티 없이 깨끗하고 완벽한 기쁨이며 하나같이 아름다워 어떤 것과도 비교할 수 없다. 이날도 즐거웠고 그날도 즐거웠고 또 그날도. 수많은 기억이 끝없이 떠올랐다. 얼마나 많은 햇살이 내 몸을 따스하게 감싸주고 얼마나 많은 강물이 내 몸을 식혀주고 얼마나 많은 길이 나를 안내해주고 얼마나 많은 시냇물이 내 곁을 흘러갔던가. 얼마나 자주 파란 하늘을 올려다보고 잊을 수 없을 만큼 생동감 넘치고 사랑스러운 인간의 눈망울을 얼마나 자주 보아왔던가. 또 얼마나 많은 동물을 사랑했던가. 그런 순간들을 되새겨보면 그것들은 다른 어떤 순간보다 아름다웠다. 또한 음악을 듣고 천천히 차를 마시며
아름다운 추억들을 회상하는 지금 이 순간도 참으로 아름답다. 아, 정말 아름답다. 그래서 나는 계속 꿈을 꾼다. 아, 저기 기억의 바다에서 다른 장면들이 떠오른다. 고통의 시간, 슬픔의 나날, 부끄러움, 후회, 실패한 순간들, 죽음을 느꼈던 공포의 순간들이 떠오른다. 첫사랑의 배신에 몸서리치며 죽을 듯이 괴로워하던 생각이 난다. 우편 배달부가 나를 찾아와 인사하고 요금을 청구하며 고향에 계신 어머니가 임종하셨다는 슬픈 소식을 전하고 갔던 날. 젊은 시절의 절친한 친구가 나를 혹독하게 비판하던 밤. 열정적인 작업으로 시와 글은 쌓여갔지만 빵을 살 돈이 없어 난감해하던 날. 살아가는 친구들의 고통과 절망을 그저 옆에서 바라보기만 할 뿐 도와주지도 위로하지도 고통을 줄여주지도 못했던 수많은 시간. 돈과 권력이 나보다 많은 사람들이 나를 업신여길 때 움켜진 주먹을 숨기며 참아야 했던 순간들. 어느 모임에서 낡은 양복에 꿰맨 부분을 손으로 가리느라 힘들었던 일. 잠 못 이룬 날들. 마음속에 슬픔이 가득 찼지만 장난치며 애써 즐거운 척했던 순간들. 절망적인 사랑. 아무것도 믿을 수 없었던 참담한 순간들. 시작한 일이 잘 풀리지 않아 자신을 책망했던 일. 이상을 잃어버린 날. 어떤 시도가 실패로 끝났던 날. 이것 또한 끝이 없다. 이런 수많은 순간 중에서 나는 어떤 것을 날려버리고 어떤 것을 기억에서 지우고 싶을까? 없다. 단 하나도 없다. 가장 괴로운 기억일지라도 지우고 싶지 않다. 나는 내게 찾아왔던 수많은 기억을 꿈꾸듯 회상해 본다. 그렇게 많은 시간, 그렇게 많은 낮, 그렇게 많은 저녁, 그렇게 많은 밤. 하지만 그 모든 걸 합쳐도 인생의 10분의 1도 안 된다. 나머지 인생은 다 어디로 갔을까? 수천의 낮, 수천의 저녁, 수십만의 시간은 아무 흔적도 남기지 않고 다시 기억으로 돌아오지 않은 채 어디로 간 걸까? 모두 다 가버렸다. 다시는 돌아오지 않을 길로. 그리고 오늘 저녁은 어떠한가? 이 순간은 어디로 가게 될까? 언젠가 내 머릿속에 깨어나 지나간 순간을 다시 생생하게 보여줄까? 그럴 것 같지 않다. 내일, 아니 모레쯤이면 까맣게 잊히고 기억을 떠나 다시 돌아오지 않을 것 같다. 오늘 내가 조금이라도 앞으로 나아가려 노력하지 않는다면 오늘 지금 이 순간도 내일이나 모레쯤이면 다른 숱한 날들처럼 기억을 떠나 끝을 알 수 없는 나락으로 사라져 버릴 것이다. 악마가 조종하듯 뜨거운 짝사랑의 열정에 불타오르며 맹목적으로 몸을 사르고 쉼없이 돌진해 본 적이 없는 사람은 모든 예술 중에 으뜸 예술인 기억을 연습하는 것이 좋다. 쾌락과 기억은 상생관계에 있다. 쾌락이란 과일의 달콤한 과즙을 남김없이 짜서 마시는 것이다. 기억이란 그렇게 누린 쾌락을 멀리 아득하게 보내지 않고 언제나 새롭게 되새기는 것이다. 우리는 모두 이런 상생의 과정을 무의식적으로 수행한다. 우리는 모두 유년기를 생각하면서 그 시절의 자질구레한 쓸데없는 일들을 기억하지 않는다. 우리는 아름다운 파란 하늘에 환상적인 기억을 펼쳐놓고 수천 가지 아름다운 추억과 말로는 표현할 수 없는 즐거움을 혼합한다. 이미 지나가 버린 날들의 즐거운 추억을 되새기는 것은
그때의 쾌락을 곱씹는 일일 뿐 아니라 행복과 그리움과 낙원을 항상 새롭게 만끽하게 해준다. 그 짧은 순간에 얼마나 많은 생기와 온기와 빛을 얻을 수 있는지 경험해 본 사람은 매일매일 새롭게 주어지는 일들을 순수한 마음으로 받아들이려 할 것이다. 그리고 아픔마저 담담히 받아들일 것이다. 아무리 큰 시련이 닥쳐도 그것을 순순히 받아들이고 진지하게 살아내려 애쓸 것이다. 암울했던 날에 대한 기억도 아름답고 성스러운 추억임을 알기 때문이다. 외로운 밤. 가까이 그리고 멀리 있는 불쌍한 나의 형제들이여. 별을 보고 위로를 꿈꾸는 그대들의 고통. 창백한 별밤 아래 말없이 모은 가녀린 순교자의 두 손. 괴로워하며 잠에서 깨는 혼돈에 휩싸인 불쌍한 무리여. 별도 없고 운도 없는 뱃사람들. 나의 낯선 동맹자여, 내 인사를 받아줘. 멀찌감치 떨어져 내 인생을 돌아보면 특별히 행복해 보이지 않는다. 하지만 착각인지 모르나 그다지 불행했던 것 같지도 않다. 사실 행복과 불행을 세세히 따지는 건 아무 의미가 없다. 어차피 나는 인생에서 행복했던 날보다 불행했던 날에 더 큰 무게를 두기 때문이다. 피할 수 없는 것을 의식적으로 받아들이고 좋은 일과 나쁜 일을 무수히 겪고 외적인 것 외에 내적이고 더 실질적이고 필연적인 운명을 정복하는 것이 인생이라면 내 인생은 그다지 불쌍하지도 나쁘지도 않았다. 나를 덮친 외적인 운명이 모두에게 그렇듯 피할 수 없고 신에게 달린 일이라면 나의 내적인 운명은 나만의 고유한 작품이었다. 그것의 달콤함도 씁쓸함도 오로지 내 책임이다. 내 삶은 가난하고 힘겨웠지만 달리 보일 때도 있고 어떨 때는 풍족하고 즐거웠던 것처럼 느껴진다. 인간의 삶은 찰나의 섬광이 어둠의 세월을 지우고 정당화할 수 있게 가끔 번개라도 쳐야 겨우 견딜 수 있는 어둡고 슬픈 밤과 같다. 어둠, 절망적인 암흑, 그것이 일상의 끔찍한 순환이다. 인간은 무엇을 위해 아침에 일어나고 밥을 먹고 물을 마시고 다시 잠자리에 드는 걸까? 아이, 개구쟁이, 건강한 청년, 동물은 이런 무미건조한 일상의 순환을 괴로워하지 않는다. 고민하지 않는 사람은 아침에 즐겁게 일어나 밥을 먹고 물을 마시고 그것에 만족한다. 그러나 이런 당연함을 잃은 사람은 눈에 불을 켜고 필사적으로 진정한 삶의 순간을 찾는다. 반짝 빛나는 짧은 섬광에 행복해하는 순간, 시간 감각을 잃을 뿐 아니라 모든 목표와 의미에 관한 사고가 삭제되는 그런 순간. 이런 순간을 창조적인 순간이라 불러도 좋으리라. 창조주와 하나 된 기분이 들고 모든 일, 심지어 우연히 일어난 일조차 깊은 뜻이 있는 것처럼 느껴지기 때문이다. 신비주의자가 신과 일치된 순간이라 부르는 그것과 똑같다. 어쩌면 이런 순간의 강렬한 빛이 나머지 모든 빛을 가려버리기 때문에 어쩌면 이런 순간에는 모든 것이 마법처럼 자유롭게 하늘을 둥둥 떠다니는 것처럼 느껴지기 때문에 나머지 보통의 삶이 너무 힘들고 구차하고 실패한 듯 보일 수 있다. 나는 모른다. 그동안의 사색과 철학적 사고가 내게 많은 걸 가르쳐 주지는 않았다.
그렇지만 한 가지만큼은 확실히 안다. 축복과 천국이 있다면 그것은 바로 이런 순간이 방해받지 않고 오래 지속되는 것이리라. 그리고 고통을 지나 이런 축복에 도달하고 아픔 속에서 깨달음을 얻을 수 있다면 어떤 고통과 아픔도 도망쳐야 할 만큼 크지 않을 것이다. 아무튼 나는 삶을 행복으로 보지 않고 행복을 추구해야 한다고도 생각하지 않는다. 삶은 오로지 깨어있는 의식을 통해서만 높은 가치를 부여할 수 있는 상태이자 사실이다. 그러므로 나는 최대한 많은 행복을 얻으려 애쓰는 것이 아니라 삶이 행복이든 고통이든 최대한 깨어있는 의식으로 살고자 한다. 권태로운 삶도 하얗게 불태우듯 살아내고 다른 것으로 관심을 돌려 애써 외면하지 않는다. 또한 이미 결정된 것의 확고부동함을 잘 알기에 변하지 않는 선과 악에 저항하려 애쓰지 않는다. 행위와 고통은 우리의 삶을 구성하는 두 기둥이자 삶 전체이며 하나이다. 그러므로 고통을 잘 살아내는 것이 인생의 절반이다. 고통을 잘 살아내는 것이 인생 전체이다. 고통에서 힘이 생기고 통증에서 건강이 생긴다. 갑자기 쓰러져 허망하게 죽는 사람들은 언제나 건강한 사람들이다. 고통을 배우지 못한 사람들이다. 고통이 사람을 끈질기게 하고 고통이 사람을 강철로 단련한다. 잠 못 이루는 밤. 늦은 밤 침대에 누웠는데 잠을 이루지 못한다. 거리는 조용하고 정원의 나무 사이로 바람이 스친다. 어디선가 개가 짖는다. 마차 지나가는 소리도 아련하게 들린다. 귀를 쫑긋 세우고 덜컹거리는 바퀴 소리에서 마차가 우퉁불퉁한 길을 달리고 있음을 알아낸다. 머릿속으로 마차를 따라간다. 마차는 모퉁이를 돌더니 갑자기 속력을 올리고 바쁘게 구르던 바퀴가 정적 속으로 사라진다. 그 다음 밤늦은 행인. 그는 발걸음을 재촉하고 발걸음 소리가 텅 빈 거리에 유난히 크게 울려 퍼진다. 발소리가 멎고 문이 열렸다 닫히고 다시 정적이 흐른다. 잠시 다시 활기가 도는가 싶더니 점점 잦아들고 약해진다. 그리고 모두가 피곤한 시간, 잔잔한 바람 소리와 벽지 뒤로 흘러내리는 미세한 먼지 소리까지 크게 들리는 시간이 되고 모든 감각이 곤두선다. 그리고 잠이 오지 않는다. 피로감만 눈과 생각에 얇은 베일을 씌우고 혈관을 따라 쉼없이 흐르는 피의 소리가 들리고 지끈거리는 머릿속에서 열을 내는 생명의 소리가 들리고 일정하면서도 혼란스럽게 뛰는 맥박이 감지된다. 몸을 뒤척여보고 일어났다 다시 누워도 소용없다. 혼자 힘으로 절대 빠져나갈 수 없는 시간이다. 생각과 감정과 기억들이 자신을 압도하고 이야기를 나눌 친구도 없다. 객지에 사는 사람이라면 유년 시절의 집과 정원과 고향이 눈앞에 나타난다. 절대 잊을 수 없는 천진난만했던 개구쟁이 시절의 숲과 시끄럽게 뛰놀던 방과 계단도 보인다. 부모님의 얼굴은 낯설고 엄하고 늙고 사랑과 근심과 약간의 서운함이 배어있다. 마주잡을 손을 찾아 헛되이 손을 뻗어본다. 묵직한 슬픔과 외로움이 엄습하고 다른 사람들의 모습도 눈앞에 아른거린다. 갑갑하고 우울한 분위기에서 우리는 거의 모두가 슬픔에 잠긴다. 젊은 시절
사랑을 거절당하고 선의를 의심받아 힘든 나날을 보내지 않은 사람이 어디 있으랴. 자기에게 주어진 행운을 아집과 오만으로 놓쳐보지 않은 사람이 어디 있으랴. 자신과 다른 사람의 자존심에 상처를 주거나 못된 말이나 지키지 않은 약속이나 꼴사나운 몸짓으로 친구를 괴롭힌 적이 없는 사람이 어디 있으랴. 이제 그들이 눈앞에 나타나 말없이 빤히 쳐다보기만 하고 우리는 그들에게 그리고 자기 자신에게 몹시 부끄럽다. 잠 못 이루는 밤을 괴로워해 해본 사람이라면 누구나 이미 알고 있어서 불필요한 언급이 될 수 있겠지만 나는 질병으로서의 불면증에 대해서도 말하고 싶다. 이미 알고 있었지만 평범한 대화 주제가 아니어서 말하지 않았던 것을 글로 읽는 걸 좋아할 사람도 있으니까. 내가 말하고자 하는 것은 불면증이 주는 내면의 가르침이다. 병과 기다림은 오해의 여지가 없는 명실상부한 스승이다. 그러나 모든 신경질환의 가르침은 특히 강렬하다. 행동과 말을 지나칠 만큼 삼가고 조심하는 사람을 보면 우리는 대개 힘든 일을 많이 겪었나 봐 하고 말한다. 자신의 몸과 사고를 지배하는 방법을 가장 잘 가르치는 스승이 바로 잠 못 이루는 밤이다. 타인을 배려하고 부드럽게 감싸는 것은 그것을 필요로 하는 사람이 가장 잘할 수 있다. 누구의 방해도 받지 않고 생각에 잠기는 외로운 시간을 정적 속에서 보내본 사람만이 따뜻한 시선과 사랑으로 사물을 가늠하고 영혼의 바탕을 보고 인간적인 모든 약점을 관대하게 이해할 수 있다. 잠 못 든 채 수많은 밤을 보낸 사람들을 겉모습으로 알아보기는 어렵다. 불면증의 교육적 가치에 대해 한 가지 더 말하고 싶은 게 있는데, 물론 이것은 다른 연관성에서 더 자세히 살펴볼 가치가 있다. 불면증은 경외심을 가르친다. 모든 사물에 대한 경외심, 가장 보잘것없는 삶의 고양된 기분에 향수를 뿌려줄 수 있는 경외심, 위대한 시와 예술의 최고 조건인 경외심. 불면증에 시달리는 사람이 침대에 누워있는 걸 상상해보라. 시간은 끔찍할 만큼 천천히 조용히 흐른다. 종이 울리고 1시간 뒤 다시 종이 울릴 때까지 중간에 한없이 깊고 어두운 나락이 생긴 기분이 든다. 생쥐가 달려가는 소리, 마차 굴러가는 소리, 시계 초침 소리, 우물에서 들리는 물방울 소리, 바람 소리, 가구 삐걱대는 소리를 얼마나 많이 들었던가. 평소에는 그런 소리에 신경을 쓰지 않았다. 그러나 이제는 외로움과 정적 속에서 살아 움직이는 것들이 내는 아주 작은 소리를 간절히 그리워한다. 마차 소리가 활기를 불어넣어 우리는 그것이 얼마나 무겁고 어떻게 만들어졌으며 말이 얼마나 피곤한지 또는 얼마나 기운이 넘치는지 가늠해 보려 한다. 그리고 마차가 지나가는 거리를 떠올려 보고 곧 모퉁이를 돌아 들어갈 다른 길도 상상해 본다. 우물에서 나는 물방울 소리는 어떤가? 우리는 그것을 부드러운 음악처럼 듣는다. 건강한 기운과 바깥의 신선한 공기를 외로운 환자에게 전해주는 친구의 제잘거림을 듣듯이 귀를 기울인다. 우리는 물이 꽉 찬 양동이로 쏟아지는 물줄기 소리와 조용히 일렁이는 물소리를 듣는다. 주변에서 나는 소리를 그렇게 계속 엿듣다 보면 우리는 어느새 박자에 맞춰 콧노래를 흥얼거리게 되고 그러다 다시 소리를 죽인 채 주변 소리에 가만히 귀를 기울이곤 한다. 우리는 흘러넘친 물이 흘러들어갈 시냇물과 강물과 바닷물을 꿈꾸듯 생각하고
영원한 성장과 노력과 새로움의 기원으로 돌아간다. 그렇게 생각이 꼬리에 꼬리를 물고 이어지면서 이제까지 설명되지 않고 혼란스러웠던 어떤 관계나 법칙이 갑자기 눈앞에 뚜렷하게 나타난다. 우리는 잠 못 이루는 밤에 우물물 소리를 듣다가 주변에서 일어나는 모든 일에 감탄하고 베일에 가려진 삶의 마지막 진실에 경외심을 갖고 더 진지해지고 더 깊이 생각하며 인내심을 발휘한다. 이런 방식으로 모든 불면증 환자들은 이미 고난에서 미덕을 만들었다. 나는 그들 모두가 그들의 고통을 인내하고 할 수 있다면 치유되기를 기원한다. 그러나 천방지축 살아가며 경솔하게 건강을 떠벌리는 사람들에게는 졸음조차 느끼지 못한 채 누워 비난에 찬 내면의 삶을 견뎌야 하는 그런 불면의 밤을 한 번이라도 보낼 수 있기를 빈다. 불면증, 헌정사. 불면증 여신을 아는가? 고독한 침대에 앉아 창백한 얼굴로 세심하게 보살피는 여신을 아는가? 불면증 여신은 수많은 긴 밤을 고독한 내 침대 옆에 앉아 매끈하고 가녀린 손을 내 이마에 얹고 나른한 목소리로 무수히 많은 노래를 불러주었다. 고향의 노래, 어린 시절의 노래, 사랑의 노래, 향수의 노래, 애수에 찬 노래, 졸음이 달아난 내 피곤한 눈에 추억과 환상의 얇은 베일을 색색이 덮어주었다. 아, 너무나 느리게 가는 긴 밤이여. 그곳에서 우리의 가장 진실한 자아는 화려한 낮의 가운을 벗고 의문과 간청과 비난의 이불을 덮고 누워 아픈 아이처럼 뒤척인다. 아, 자기 자신을 저버리고 인생의 은밀한 규칙을 어겼던 모든 순간을 아프게 또렷이 떠올려주는 밤이여. 맹목과 무자비와 오해의 사슬, 우리는 그 사실에 꽁꽁 묶여 두려움 가득한 밤의 고통에서 벗어나지 못한다. 단 하룻밤만이라도 무수한 비난과 자책 없이 어린아이 같은 순수한 눈망울로 자신의 영혼을 바라볼 수 있는 사람이 과연 있을까? 나는 모른다. 아마 없을 것이다. 그런데도 나는 불면의 고통을 견디고 불면의 밤을 축복하는 법을 배웠고 어둠 속에 잠복해 독한 숨을 내뱉는 절망을 눈 하나 깜짝 않고 노려보았다. 창백한 얼굴로 세심하게 보살피는 바로 그 여신이 부드러운 손으로 나를 붙잡아 나락에서 끌어올려 주었다. 낯설지만 환상적인 그대에게 감사를 전한다. 함께 꿈꾸고 지새웠던 밤들의 추억을 그대에게 바친다. 이글거리는 내 눈 위에 위로하는 어여쁜 여인의 얼굴로 와준 그대는 얼마나 아름다웠던가. 옛 노래의 추억을 속삭여주고 조용히 고개 숙인 채 깊은 눈으로 밤을 응시할 때 맑은 이마를 곱슬곱슬 덮은 동화 속 주인공 같은 그대의 금발은 얼마나 아름다웠던가. 눈물을 흘릴 때 하얀 침대에 앉아 말없이 내려다보다 가녀린 손으로 내 손을 잡아줄 때 잃어버린 사랑의 꿈이 그대의 슬픈 얼굴 위로 조용히 아픈 그림자를 들이올 때 그대는 얼마나 아름다웠던가. 아, 그대는 얼마나 아름다웠던가. 첫째 날 밤. 비, 정적, 자정. 창백한 미인이여, 그대 이름은 무언가요? 미소를 지으며 내 침대맡에
손을 올리는 그대의 모습이 내 누이를 닮았네요. 그러니 이제부터 그대를 마리아라 부르겠어요. 오랫동안 보지 못했던 신비한 여인이여. 그대는 나를 어떻게 다시 찾아냈죠? 경솔하게도 나의 소설을 읽어주는 바람에 그대의 호의를 놓치고 말았던 때가 벌써 여러 해 전이네요. 그대는 그때보다 더욱 아름다워졌군요. 아, 그때 그대가 내 소설의 끝을 기다려주었더라면 우리는 함께 젊음을 보냈을 테고 그대는 내 침대맡에 앉아 자정부터 아침까지 긴 시간을 견디도록 나를 돕지 않아도 되었을 텐데. 그러나 그대는 내 이야기에 마음 상했고 그리하여 우리는 서로에게 마음이 상했죠. 읽히지 못한 소설 끝부분은 다시 동화의 우물 속으로 던져져 우리의 착한 요정들이 눈물을 흘리고 오늘도 울고 있답니다. 그대여, 우리의 마지막 밤을 기억하나요? 제비꽃 정원에 집바귀들이 모여들었죠. 우리는 할아버지의 초록색 벤치에 앉아 우리의 미래를 커다란 동화책처럼 펼쳐보았어요. 나는 커다란 단풍나무가 살랑대는 소리에 맞춰 그대에게 나의 소설을 읽어주었고 이야기와 바람은 제비꽃 향기로 가득했었죠. 나는 바로 그 슬픈 장면까지 읽어주었죠. 그대여, 아직도 기억하나요? 어둑어둑해질 무렵 황금빛 덤불에서 나이팅게일이 울기 시작했죠. 아, 그 소설을 끝까지 읽었더라면. 하지만 그대는 눈물을 흘렸고 책을 내려놓고 떠나버렸죠. 우리의 나이팅게일은 밤이 이슥하도록 내내 울었답니다. 이제 나는 나이팅게일의 비밀을 알아요. 나도 오랜 세월 나이팅게일과 똑같이 노래를 해왔으니까요. 사람들은 내 노래를 아주 좋아해요. 멜로디가 부드럽고 소리도 듣기 좋지만 가사는 슬프고 때때로 비통하고 심지어 저속하기까지 하죠. 아, 가장 아름다운 노래는 그대가 비겁하게 덮어버린 내 젊은 시절에 바로 그 책에 담겨 있었어요. 그 후로 노래는 나를 괴롭히며 불러달라 애원했지만 시간은 지나갔어요. 아니, 애초에 그럴 시간이 없었어요. 그날 저녁 제비꽃 정원에서 그대가 책장을 찢어버렸기 때문이죠. 그 책에서 가장 아름다운 부분이었고 그대에게 바치는 장이었는데 그대는 어찌하여 읽으려 하지 않았을까요? 그 부분은 이제 끊어진 하프줄처럼 내게도 그대에게도 없어요. 하프는 여전히 아름다운 소리를 내지만 끊어진 줄을 뜯어야 하는 멜로디에서는 가슴을 찢는 텅 빈 고요가 흘러 노래 전체를 망쳐버려요. 줄 하나가 끊어진 하프 연주를 들어본 적이 없나요? 소리 없는 텅 빈 고요가 흐를 때마다 가장 달콤하고 아름다운 음이 노래에서 빠진 것 같은 기분을 느낀 적이 진정 없나요? 매번 그대와 내게 없는 것이 언제나 가장 달콤하고 아름답고 열렬히 갈구하는 바로 그것이 아니었던가요? 내가 그대를 슬프게 했나요? 미안해요, 마리아. 그대를 슬프게 할 마음은 없었어요. 그대를 탓할 마음도 없었어요. 그저 그대가 아직도 먼 옛날 아득한 봄날 저녁의 따사로움을 기억하고 있는지 물어보고 싶었을 뿐. 그때를 상기시켜 이미 내 어린 가슴을 매혹했던 그대의 꿈꾸듯 우아한 끄덕임을 다시 보고 싶었을 뿐. 그날 저녁이 오늘 다시 재현된다면 어떨까요? 그대는 그저 눈을 감고 미소 지으며 내 손을 잡아주기만 하면 돼요. 커다란 단풍나무가 살랑대는 소리가 안 들리나요? 제비꽃 무더기와 향나무 울타리가
안 보이나요? 조용히 바스락거리는 바람 소리가 안 들리나요? 커다란 예쁜 단풍잎이 높은 가지에서 따뜻한 공기를 가르며 춤추듯 떨어지네요. 그때와 똑같이, 그때와 똑같이. 오 마리아, 그대는 슬프고 비통하고 놀란 눈으로 나를 보고 있네요. 꿈이 지나가 버렸네요. 그리고 커다란 단풍잎이 이리저리 떠돌다 아래로 내려와 내 창문 앞에 누워있네요. 시든 낙엽. 나는 나뭇잎 떨어지는 소리에 고개를 돌려 창밖을 봐요. 밖은 여전히 비, 정적, 자정. 셋째 날 밤. 나의 가련한 여신이여, 그대의 금빛 머리를 내 어깨에 기대세요. 나는 그대의 어여쁜 이마에서 우울한 옅은 선을 봅니다. 그대가 고개를 내 어깨에 기댈 때 그 동작의 어린 피로와 병색을 봅니다. 그대의 맑고 하얀 관자놀이에서 실핏줄의 미세한 팔딱임도 읽을 수 있습니다. 이리 와서 그냥 울어요. 가을이니까요. 붙잡을 수 없이 달아나는 청춘이 보내는 마지막 경고장을 받았으니까요. 내 눈에, 내 이마에, 내 손에 깊게 새겨진 경고장을 그대는 읽을 수 있을 거예요. 내 안에서도 비통한 감정이 울먹이고 있어요. 너무 빨라. 너무 빠르다고. 이리 와서 그냥 울어요. 울 수 있다면 아직 끝난 게 아니에요. 우리 사랑의 질투심으로 이 눈물과 슬픔을 똑바로 지켜보아요. 어쩌면 이 눈물 뒤에 우리의 보석, 우리의 시, 우리가 기다리는 노래가 숨어 있는지 몰라요. 장밋빛 사랑을 나누던 시절은 지나갔지만 아직도 수많은 부드러운 실이 우리를 간지럽혀요. 그러니 장밋빛 사랑에 시리도록 아름다운 과거는 과거로 남겨둬요. 장밋빛 사랑을 애칭으로 노래를 불러요. 그때의 선명한 추억을 수줍음 많은 반가운 손님을 모시듯 살뜰하게 살펴요. 그대와 내가 얼마나 많은 봄날을 보내고 가을을 맞았는지 더는 말하지 마요. 다만 그런 날이 있었음을 기억해요. 단장을 멈추지 말고 우리의 노래를 계속 기다려요. 우리의 노래. 우리가 막 사랑을 시작했을 때 얼마나 간절히 우리의 노래를 꿈꾸었는지 그대 아직 기억하나요? 수도원이었죠. 화려한 분수대가 있는 예배당. 떨어지는 물소리가 성스러운 십자가의 길. 그 고요 속으로 조용히 퍼지던 수도원. 그대 아직 기억하나요? 그때의 밤들. 수도원 지붕 위에, 쓸쓸한 정원 위에, 향기 좋은 서늘한 산 위에 마법 같은 달빛이 은은히 퍼지던 늦가을 서늘한 밤. 바람은 창문에 새겨진 꽃을 스치고 들어와 어두운 십자가의 길 천장에서 소리내어 울었고 달빛이 넓은 창을 지나 기도실 하얀 마루 위를 달렸죠. 그리고 나는 창문 아래 웅크리고 앉아 수도원과 대성당들이 땅에서 쑥쑥 자라나던 먼 옛날 어두웠던 시절 이야기를 친구에게 들려주었죠. 십자가의 길에 늘어선 화려하게 장식된 비석 아래 창백한 달빛을 받으며 낯선 유령처럼 누워있는 수도원 설립자들, 기사들, 건축주들, 수도원 원장들에 관해 얘기했죠. 당시 나는 친구들이 많았는데 그중 가장 친한 친구는 빌헬름이었어요. 달밤이나 다른 때에 나와 함께 있는 그를 그대는 자주 보았을 테죠. 나처럼 마르고 격정적인 소년. 그때의 친구들이 지금 어디에 있고 우리의 우정이 어떻게 되었는지 묻지 마세요.
지금도 내게는 친구가 두셋 있는데 그 옛날 친구는 그 안에 없답니다. 그러나 그대는 여전히 거기 그렇게 있고 여전히 나를 사랑합니다. 지금의 친구들이 조만간 죽거나 사이가 나빠지고 나와 수다를 떨 어린 시절 친구가 단 한 명도 없더라도 그대는 언제나 내 곁에 머물며 때때로 아름다운 옛 시절의 추억을 들려달라 조르겠지요. 그러면 우리는 오늘을 떠올릴 테고 이 슬픈 오늘이 아득히 먼 어린 시절처럼 아름답고 사랑스럽게 나타나기를 바랄 테죠. 그리고 어쩌면 먼 옛날이 되어 기억으로 포장된 오늘이 우리의 노래가 될지도 모르죠. 우리의 노래. 그러면 그 노래는 마법과 영혼으로 가득한 부드럽고 향기 좋은 그림이 되고 그 밑바닥에서 우리의 형체가 부드럽게 떠오릅니다. 윤곽이 흐릿한 꿈속 장면처럼 잠 못 이루는 시인은 뜨거운 손에 이마를 대고 아름다운 여신이 무릎 꿇고 시인의 어깨에 지친 머리를 기대고 있는 장면. 그리고 내 휴식 없는 인생에서 오직 이 평온한 장면만이 남을 것입니다. 나보다 어린 친구들은 내가 죽은 뒤에도 계속 이 그림을 보고 사랑할 테죠. 불쌍한 시인. 그들은 말할 테고 불쌍한 시인이 남긴 영원한 그림과 무릎을 꿇고 있는 형언할 수 없이 아름다운 금발의 여신을 부러워할 테죠. 그대는 또 미소를 짓네요. 나의 여신이여. 내게 키스해 주세요. 내게 입을 맞추고 나와 그대를 용서해요. 우리의 노래를 위해 우리가 서로의 젊음을 앗아가고 서로에게 저질렀던 모든 괴롭힘을 용서해요. 넷째 날 밤. 어째서 옛날 이야기를 또 들으려 하나요? 나는 벌써 거의 다 잊었어요. 나를 위해서도 이야기를 위해서도 있는 게 제일 좋을 텐데. 죽은 시인 헤르만 라우셔가 아직 살아있었을 때 그는 베른의 옛 거리를 배회하곤 했어요. 바람이 거세게 불고 금방이라도 비가 쏟아질 것 같은 11월의 어느 날이었죠. 고독한 시인은 친숙해진 궂은 날씨를 맘껏 누리며 정처 없이 객지를 돌아다녔어요. 견고한 성처럼 거대한 저택들, 불쑥 튀어나온 주막 입구, 음울한 상가가 들어선 어둑어둑한 옛 거리가 병든 시인의 기분에 비통함을 얹어주었죠. 여기에 거친 하루가 더해져 어느 때보다 영혼이 예민해진 고향 잃은 가련한 시인은 덧없이 부서지고 실패한 인생을 떠올리며 괴로워했어요. 그가 나중에 내게 말하기를 어둡고 좁은 상가를 우울한 기분으로 바라볼 때 수백 가지 상상이 떠올랐대요. 그는 오랫동안 못 만난 친구와 헤어진 애인도 생각했고 10걸음 앞 상가에 그림자가 있는 곳에서 그들을 만난다면 그보다 더 큰 행복은 없겠다 생각했대요. 내가 문득 그의 어깨를 두드렸을 때 그는 깜짝 놀랐어요. 그 순간 나는 그의 눈에서 흔들리는 슬픈 혼란의 빛을 처음 보았어요. 우리는 함께 거리를 걸으며 탑에도 올라가고 역사 박물관에서 화려한 양탄자도 구경하고 거대한 다리 밑 간이식당에서 송어구이도 먹고 두 번째 산책 뒤에 방앗간 술집으로 들어갔어요. 불쌍한 라우셔가 지독한 알코올 의존증으로 불행한 말년을 보낸 걸 당신도 알고 있죠? 우리는 자리에 앉자마자 두세 병을 마셨어요. 거품이 많은 노이엔 브루크 맥주였는데 이 술은 내 입맛에 맞지 않아 금세 머리가 지끈거렸어요. 그래서 그가 뭐라고 짓거리든 그냥 내버려 두었죠.
그는 어두운 상가 앞에서 떠올렸던 상상들을 말하기 시작했어요. 나는 중요한 순간에 포착했다며 뻐기듯 그를 놀려댔고 베른에서 만날 거라 전혀 기대하지 않은 친구를 찾아냈다며 거만을 떨었죠. 그가 희미하게 웃으며 말했어요. 이 친구야, 그게 행운이라는 증거는 없어. 부르는 도처에 널려있지. 자네가 그 순간에 나를 생각해서 강제로 거칠게 끄집어낸 거라면 또는 그 순간에 자네가 오랫동안 찾아다니고 앞으로 다시는 못 만날 친구가 우리 뒤로 지나갔다면 그래도 그걸 행운이라 생각하겠나? 나는 기분이 이상해져 기가 죽었어요. 어떤 친구를 말하는 건가? 그는 웃었어요. 그리고 말했죠. 특별히 생각한 사람이 있었던 건 아니야. 그냥 그렇단 얘기지. 하지만 이를테면 금발의 마리아일 수도 있겠지. 마리아라는 이름을 듣는 순간 내 심장이 우울함과 사랑의 박자를 잃고 나대었어요. 일일이 설명하기 힘들 정도로요. 나는 당황하여 라우셔에게 물었어요. 마리아를 자네가 어떻게 알지? 아무에게도 마리아 얘기를 안 한 것 같은데 나조차도 그녀와 그녀 이름을 까맣게 잊고 있었어. 그녀를 알아? 그녀가 아직 살아있어? 그녀가 여기 베른에 있어? 라우셔는 싱긋웃더니 담배를 새로 꺼내 물었어요. 그녀가 살아있냐고? 나도 몰라. 못 본 지 오래야. 마지막으로 본 게 언제야? 내가 다급하게 물었죠. 그는 맥주를 한 모금 크게 삼키고 말했어요. 내가 말하지 않았던가? 아주 아름다웠지. 제비꽃 정원의 초록색 벤치에 함께 앉아 그의 처음으로 나이팅게일의 지저귀임을 들었지. 우리는 커다란 책을 펴고 같이 읽었는데 나는 죽을 것처럼 새하얗게 질려서 외쳤어요. 그만해. 안 그러면 죽여버리겠어. 그건 나였어. 나였다고. 초록색 벤치에 마리아와 함께 앉은 사람도 나였고 그 책도 라우셔는 내 잔에 술을 따르며 말했어요. 그렇게 흥분할 것 없어. 나는 애원하다시피 빌었어요. 라우셔, 제발. 자, 건배. 자네의 행복을 위하여. 그는 환하게 웃으며 잔을 부딪히고 나서 말을 이었어요. 이야기를 계속해도 될까? 그 책은 아름다운 청춘 이야기였는데 아주 재미있었어. 아라비아의 작은 인형이 꽃덩굴을 타고 놀듯 마리아와 나는 글자 사이사이를 오르내리며 장난을 쳤지. 나는 또 외쳤어요. 마리아와 나라니까. 라우셔가 말을 이었어요. 자, 내 얘기를 들어봐. 그런데 마리아는 불안해하며 책에 집중하지 못했어. 그리고 이야기가 슬퍼지자 책장을 한움큼 찢어 숲으로 달아났고 나이팅게일은 계속 울어댔고 오 라우셔! 라우셔가 외쳤어요. 자, 건배. 나는 두 손으로 무거운 머리를 감싸고 목 놓아 울고 싶었어요. 한참 뒤 고개를 들었을 때 라우셔는 가고 없었어요. 지끈거리는 두통과 함께 반쯤 술에 취한 나는 술집을 나왔어요. 라우셔가 죽기 얼마 전이었어요. 5째 날 밤. 사실 모든 게 제비꽃 때문이에요. 제비꽃과 봄 때문이에요. 그것만 없었더라도 모든 달콤한 고뇌는 없었을 테고 내 인생이 피를 흘리는 일도 없었을 텐데 나의 명랑한 어린 시절의 영혼에 향기 나는 어두운 그림자가 드리운 건 정원의 제비꽃 때문이에요. 우리 책에 있던 봄 이야기가 갑자기 그렇게 슬퍼지고 아름다운 마리아가 책을 버리고 도망치고 나이팅게일이 어둠 속에서 무섭도록 달콤하게 심장을 옥죄듯 노래하기 시작한 건 제비꽃의 향기 때문이에요. 아, 나이팅게일의 노래를 듣지 않았더라면 나를 즐겁게 하던 사랑의 노래가 멈추지 않았을 테고 그러면 어두운 그리움이 나를 깨우지 않았을 텐데
그랬더라면 저주받은 울타리 같은 내 인생 뒤안길에서 잠드는 행복을 꿈꾸지 않았을 텐데. 그랬더라면 내 인생에서 가장 아름답고 축복받은 부분이 읽히지 않고 경험되지 못한 채 남는 나쁜 꿈을 꾸지 않았을 텐데. 그랬더라면 나는 시인이 되지 않았을 테고 슬픈 이야기를 쓰지 않았을 테고 고통의 절망적인 언어로 모르고 살았을 텐데. 그러나 꿈은 거품이 아니에요. 우리의 나이팅게일이 마지막으로 끔찍하게 아름다운 불협화음으로 부른 노래가 내 안에서 여전히 울리고 조용히 사그라들기를 갈망하고 있어요. 그리고 불리지 않은 채 조각난 박자로 내 피와 인생을 덮었고 미세한 불협화음으로 매시간 나를 괴롭혔던 노래 중의 노래는 내가 가장 사랑하는 꿈으로 변했어요. 아테나 여신이 갑옷을 입은 채 제우스의 머리에서 튀어나오듯 완성된 시가 머리에서 나오는 시인은 없다고 생각해요. 시 한 구절이 얼마나 많은 영혼과 얼마나 많은 붉은 심장의 피를 마셔야 제 발로 홀로 서서 걸을 수 있는지 나는 알아요. 그리고 그 편이 더 견디기 쉬울 거예요. 하지만 매번 조롱받는 끔찍한 기분이 들어요. 아주 멋져 보이던 시가 심연을 길어 올리지 못하고 옛 불협화음의 씨앗을 지니고 있고 아름답게 타오르는 그리운 꿈의 거울이 아니라 시인의 거울에 불과하다는 조롱. 그래서 시는 그토록 깊이 우리의 인생을 갉아먹고 그렇게 많은 심장의 피를 가져갔어요. 아, 사람들이 늙어 자신의 한계를 알게 된다면 꿈꾸던 음이 울리기 전에 조급해지고 간직할 것과 버릴 것을 혼돈하고 점점 옥죄어오는 끔찍한 두려움 속에 죽게 된다면 오랜 기다림과 준비 뒤에 아무것도 못 이루고 죽게 된다면 또한 새롭게 패배하고 절망할 때마다 무의식을 파고들어 괴롭히는 자기 영혼의 비난 섞인 목소리와 그것이 낸 상처가 오로지 위대한 불멸의 언어가 주는 측량할 수 없는 행복으로만 화해되고 치유된다면. 아, 사람들은 시인을 그토록 욕했지만 정작 욕을 들어야 할 사람이 누군지 잘 알았고 또 알고 있으며 불안하게 그것을 비밀로 감춰두네요. 심지어 자기 자신에게도. 여섯째 날 밤. 어둠, 정적, 고독, 두려운 밤이 똑딱거리는 시계 초침과 뜨거운 관자놀이에서 팔딱거리는 핏줄과 박자를 맞춰 끝없이 이어진다. 나는 다정했던 일과 편안했던 일들을 생각하려 애쓴다. 따뜻한 추억, 친절한 생각과 시, 마음을 진정시키는 비유를 떠올려 본다. 헛일이다. 꽉 막힌 듯한 시간 앞에서 아무것도 떠오르지 않는다. 지금 어머니가 곁에 앉아 사랑과 추억의 따뜻한 보살핌을 베푼다면 나는 아마 미소를 짓겠지만 덜 고통스럽지는 않으리라. 아, 불면의 밤이여. 나라는 존재와 인생에 지닌 모든 힘과 관계가 이 밤의 흐릿한 표면으로 밀려나 힘없이 피곤한 자아를 관찰하는구나. 내가 존경하는 신도 내게 연민을 보내주지 않는다. 멀리 있는 친구의 기도와 기억도 소용없고 가장 아름다운 추억도 진실도 말할 수 없는 이 고통의 사슬을 못 끊는단 말인가. 한때 나를 기쁘게 했고 오랜 시간 나를 고양시켰던 것들이 따뜻한 눈빛을 잃었다. 나의 신들은 돌이 되어버렸고 나의 인생은 내 마음의 한갓 낯선 그림자를 들이오는 창백한 꿈이었다. 친구 중 누군가가 지금쯤 어느 먼 도시에서 침대에 누워 잠 못 이루며 내 생각을 하고 있을까? 아, 그는 잠들었다. 그렇다면 나의 위로받지 못한 생각은 어디로 향해야 한단 말인가? 갈 곳이 없다. 아픔을 공유할 사람을 찾자. 다른 불면증 환자.
나처럼 잠 못 들고 뒤척이며 누워있는 창백하고 피곤한 동지, 눈을 크게 뜨고 멍하니 괴로워하는 동료, 멀리 떨어져 있으나 나와 똑같이 어두운 침실에 고독하게 누워있는 슬픈 형제여, 내 그대들에게 인사한다. 그대들도 나처럼 괴로워하고 있구나. 눈을 크게 뜨고 어둠 속에서 뭔가를 찾고 있구나. 부릅떴던 눈을 감으면 고통이 밀려온다. 그대들은 형제를 생각하고 있는가? 그대들은 나를 생각하고 있는가? 아, 우리가 서로를 생각하며 보이지 않는 침묵으로 연대할 수 있다면 얼마나 좋으랴. 나는 우리가 서로 이해하고 있다고 믿는다. 휴식을 모르는 우리의 예민한 신경은 메시지를 보내고 응답할 능력이 있다고 믿는다. 그러니 우리는 말하지 않고도 몇 킬로미터의 거리를 뛰어넘어 우리의 고통과 희망을 이야기할 수 있으리라. 우리는 서로의 낯선 운명에 눈물을 흘리고 자신의 운명을 이야기하며 다시 새롭게 내 운명을 사랑하게 되리라. 우리는 서로 연결되어 있다. 우리는 각자의 인생을 다른 사람에게서 다시 발견하게 될 것이고 우리의 연대는 점점 넓어질 테고 줄의 끝과 시작이 우리 손에 들렸으니 지역과 성별을 뛰어넘어 함께 그 줄을 당길 수 있으리라. 이 줄을 커다란 하프줄처럼 뜯으며 우리의 공통된 삶을 노래하고 혼자 하지 못했던 영원한 깨달음을 차츰 깨우쳐 갈 수 있으리라. 형제들이여, 나는 그대들을 부를 수 없다. 그러나 매일 밤 나는 그대들을 생각하고 같은 고통을 겪는 그대들에게 인사를 하고 싶다. 이런 생각을 하고 있을 때 부드러운 손이 나를 잡는다. 오 나의 여신이여, 얼마나 애타게 그리던 나의 여신인가. 내 영혼이 좋은 생각을 시작할 때까지 기다리고 있었던 것인가. 밤이 더 부드러워지고 더 온화해지고 더 다정해진다. 별이 아름답게 빛나고 익숙한 장면이 어둠에서 나와 내 영혼 앞에서 사라지기 시작한다. 나는 그대를 안다. 그대는 공원이고 반달 모양의 벤치이고 내가 첫 번째 노래를 지었던 날의 아침 향기이다. 나의 첫 번째 노래. 파릇파릇 새순이 돋은 날에 너도 밤나무가 내 노래를 들었고 황급빛의 붉은 그림자로 나를 감싸주었다. 오, 시와 사랑에 수줍어하며 감동했던 달콤한 시간이여, 나의 여신이여, 그대에게 감사하노라.